봄에는 벚꽃, 가을에는 단풍이 드는 이곳은 북서울 꿈의 숲입니다. 쾌청한 서울의 날씨를 즐기고 싶다면 이곳으로 놀러오세요. 가을꽃 한 송이를 들고 이곳을 걸으며 단풍을 구경해요. 억새풀도 보이고, 코스모스도 보이고, 구절초도 보이고. 낙엽길을 걸으며 서울의 가을을 즐깁니다. 단풍 구경 후에는 몸을 따뜻하게 만들 꽃차 타임을 가져요. 따뜻한 꽃차와 다가가 있다면 변덕스러운 날씨를 이길 수 있어요. 눈으로는 꽃차의 색을, 코로는 향을, 입으로는 맛을, 손으로는 차의 온도를, 귀로는 조용히 따르는 소리를 들어보세요. 가을 단풍도 즐기고, 따뜻한 꽃차를 즐긴 오늘. 원 모어 트립과 함께 서울의 가을을 구경해보았어요. 다음엔 어떤 체험이 기다리고 있을까요? live, play, experience. one more trip.